신청보단 강퇴 더 나고. 그러니까 어떠신 것 같아요, 기계는? 좋아요. 괜찮아요. 소독이나 이런 것 오늘 세차의고수 약간 아쉬웠던 부분이 보완이 된 것 같아요. 실은 손색이 없네요. 전반적으로 뭐 운영이라든가 세차기에 대해서 좋은 정보 많이 봐가지고 그래도 좋은 경험하고 많은 정보를 얻어가는 것 같습니다. 좀 신형 티가 좀 나고요. 다시 더 관심을 좀 가져보야 되겠다 그런 생각이 좀 드네요.